మాకు పిల్లలు లేరు పూజ. పార్టీ అయినా పండగ అయినా ఏ అకేషన్ వచ్చినా నీతో సెలబ్రేట్ చేసుకుంటాం. మీరు మమ్మల్ని అంకుల్ ఆంటీ అని పిలిచినా గానీ మేం మాత్రం ఎప్పుడు మిమ్మల్ని మా పిల్లల్లాగే చూసాం. అందుకే నీకొక అడ్వైస్ ఇస్తాను. ఆంటీలాగా కాదు, అమ్మలాగా. తీసుకుంటావా? చెప్పండి ఆంటీ. కొన్ని రోజులు ఈ రిలేషన్ని ఫన్ లాగా కాదు, రెస్పాన్సిబిలిటీ లాగా చూడు. పార్టీ కాదు, డ్యూటీ అనుకో. నీ పని నువ్వు చేయి. ఆ తర్వాత కూడా నీకు రిలేషన్లో హ్యాపీనెస్ దొరక్కపోతే కార్తీక్కి డివోర్స్ ఇచ్చేసే. కార్తీక్ కోసం అందరినీ వదిలేసొచ్చాను, మళ్ళీ వాళ్ళ దగ్గరికి ఎలా వెళ్ళాలి అని ఆలోచించకమ్మా. మన ఇంటికొచ్చే. ఇది నీ ఇల్లే కదా.